나에게 그렇게 많이 속상했어? 내가 다 마음이 아프네. 자기 잘못이 어딨어? 누가 자기 보고 잘못했대? 데려와. 내가 혼내줄게. 자기야, 그렇게 울지 말고 이렇게 계속 울다가는 끝도 없겠다. 이리 와. 침대에 누워서 자자. 내가 재워줄게. 원래 슬픈 일 있으면 시간이 약이야. 시간을 빨리 가게 하는 방법은 이렇게 자는 거지. 더 가까이 붙어라. 그렇게 멀리 떨어져 있으면 내가 너 안아줄 수가 없잖아. 우리 자기 이럴 때 보면 완전 아기네, 아기. 응? 눈물이 많은 아기네. 자장, 자장. 이쁜 아가 잘도 잔다. 우리 아가 자기야, 자기는 지금 되게 많이 속상하겠지만 절대 그럴 필요 없어. 속상할 이유가 사실 없어. 왜냐면 자기를 많이 많이 사랑해주는 내가 이렇게 옆에 있잖아. 이렇게 안고 있으면서 나한테 자기 마음 아팠던 거다 털어버려. 아직도 흘릴 눈물이 남았네. 아까 다 흘린 줄 알았더니 많이 슬펐구나, 우리 자기가. 나한테는 별로 그렇게 큰일 아니라더니. 아이고, 이렇게나 큰일이었어. 자기는 잘못 없어. 자기 잘못 없으니까 자책하지 좀 마. 누가 그랬더라? 여자가 울면 정말 못나 보인다고 말했던 것 같은데. 우리 자기는 우는 모습도 예뻐서 큰일이네. 아유, 우는 모습이 너무 이뻐가지고 맨날 울리고 싶겠다. 자기야, 고마워.
왜 고맙긴. 이렇게 내 옆에서 울어줘서 고마워. 혼자 몰래 끙끙 울지 말고 내 옆에서 울으라는 약속 이제야 지켜주네, 우리 자기. 자기가 이제 내가 많이 믿을 수 있나 보다. 나를 많이 의지하나 봐, 네가. 예전에는 죽어도 내 앞에서 안 울고 괜찮은 척하고 센 척하고 강한 척하고 그랬었는데, 이렇게 내 품에 안겨서 울고 있는 이 모습 보니까 이제 진짜 내 사람 된것 같네. 당연하지. 평생. 평생 이렇게 안아줄게. 대신에 뭐 이렇게 갑자기 말이 안 나오지? 성대 끝까지 올라왔다가 말이 안 나오네. 별말 아니었는데. 진짜 별말 아니었어. 그냥 내가 이렇게 평생 안아주는 대신에 자기도 나 평생 사랑해 달라고. 별 내용 아니었어. 갑자기 말을 못 꺼내겠더라고. 왜 그랬을까? 나도 모르겠다. 이제 자기 좀 자. 오늘 되게 피곤했잖아. 펑펑 울고. 짜잔, 짜잔, 우리 자기. 잘도 잔다, 우리 자기. 짜잔, 짜잔, 우리 자기. 잘도 잔다, 우리 자기. 자도 돼. 빨리 자. 자자. 자장. 우리 자기.